지난주에 그 스승님께서 오징어 게임과 에덴 탈출에 관해서 말씀을 하셨는데 정말 놀라운 통찰이시고, 그래서 정말 저에게 발상의 전환을 갖다 주는 아주 정말 귀한 메시지였습니다. 또 맛도 오징어 게임보다도 더 재밌었고요. 근데 오늘 사실 말씀을 나누라고 하셔서 미리 준비를 했었는데 저도 비슷한 주제를 갖고 고민해 왔었거든요. 그래가지고 스승님이 이걸 하신다고 그러니까 아니 난감하더라고요. 이걸 주제를 또 바꿔야 되나. 그런데 뭐 제가 뭐 쌓아놓은 자산이 그렇게 있는 게 아니라서 그냥 밀고 나가겠습니다. 예, 좋아요. 네. 창세기 1장에서는 하나님이 천지를 만드시고 다음에 하나님의 DNA를 넣은 사람을 만들어서 세상을 관리하도록 하셨죠. 즉 천지 창조의 계략과 어떻게 인간이 만들어졌는지에 대한 설명이고, 창세기 2장에서는 그 관리자에게 관리의 규칙을 넘기십니다. 이 게임의 규칙을 알면 게임을 쉽게 풀어갈 수 있겠죠. 성경에서 하고 싶은 말은 사실 이걸로 끝나는 거죠. 창세기 3장에 에덴 탈출 사건이 없었다면 창세기 4장도 없고 뭐 그 다음에 요한계시록까지 긴 설명이 필요 없었겠죠. 창세기 2장에서는 하나님께서 저희에게 내린 3가지 명령어가 있습니다. 그걸 한번 같이 한번 읽어보겠습니다. 자, 2장 17절 함께 같이 읽어보시죠. 선악을 알게 하는 나무의 열매는 먹지 말라. 2장 19절 아담이 각 생물을 부르는 것이 곧 그 이름이 되었더라. 2장 24절 이러므로 남자가 부모를 떠나 그의 아내와 합하여 둘이 한 몸을 이룰지로다. 예, 이 3가지 명령어를 저는 The Rules of Life Game이라고 생각이 됩니다. 그러니까 이 살아가는데 우리가 이 정말 오징어 게임보다 이 치열한 삶을 살아가는데 이 게임에 룰이 있다는 거죠. 그래서 이제 첫 번째 이 3명령어가 저와 저희 가정에서 어떻게 적용되었는지를 여러분과 함께 나눠보겠습니다. 뭐 지난주에 스승님께서 선악을 알게 하는 나무의 열매에 관해서도 말씀하셨지만 여러분은 선악과에 대해서 어떻게 생각을 하십니까? 제가 35년 전에 처음 성경을 접하고 선악과를 해석했던 것이 그동안 참 그 생각이 여러 번 변천이 있더라고요. 최근에 이제 제가 생각했던 것은 너희가 옳고 그름에 대한 생각이 떠오른다고 그대로 심판하지 마라. 사람이 살면서 근데 어떻게 옳고 그름에 대한 판단이 서지 않겠습니까? 그러나 그 판단을 즉시 하면은 실수가 많이 옵니다. 사람은 누구나 확증 편향성에 있어서 자기가 듣고 싶은 소리만 접수하게 돼 있죠. 요즘 대권주자들에 대한 평가가 각자 하게 되는데 우리가 이재명 씨에 대해서 얼마나 알고 있고 또 윤석열 씨에 대해서 얼마나 알고 있겠습니까? 내가 좋아하는 편향의 뉴스 매체에서 하는 소리를 듣고 그것이 거의 진리인 것처럼 믿고 따릅니다. 그래서 제가 정의한 선악과는 식용, 먹는 식용이 아니고 관상용, 보는 관상용이라고 생각이 됩니다. 그러니까 자극이 올 때 떠오르는 생각은 보는 행위고 이것에 대해서 말이나 행동으로 반응하는 것은 먹는 행위로 보는 거죠. 우리 알프에서 강조하듯이 감정의 충동 반응을 반응을 해버리면 선악과를 먹는 행위고 심판의 자리에 서는 것이죠. 알프에서 강조하고 강조하듯이 존재를 기억하고 현재를 알아차리고 그 빛의 존재가 능독 선택하라는 그런 얘기로 저는 이해를 합니다. 그런데 말입니다. 이게 첫 번째 버전은 선악과를 지키지 말라를 지키는 거죠. 근데 두 번째 버전은 이 하나님의 말씀 꼭 지켜야 하나요? 그 까발라에서는 지금 누구의 말도 믿지 말라가 첫 번째 원리입니다. 성경의 말씀은 참 알만 하면 미궁에 빠지고 또 미궁에 빠져 있다가
너 아하 소리가 나오는 묘한 알고리즘으로 섞여 있는 것 같네요. 자, 여러분을 잠시 에덴 동산으로 모시고 가겠습니다. 자, 한번 아담과 하와의 얘기를 한번 우리 엿들어 볼까요? 하와가 허니 뭐하니? 그러니까 벌거벗은 아담이 신이 나가지고 하와에게 달려들어서 백허그를 합니다. 그윽한 사랑의 눈길로 하와를 쳐다보면서, 여러분들은 아담이 젊은 사람으로 생각이 되겠지만 이제 저는 아담이 이제 70 먹은 노인네로 보입니다. 아담 할배 왜 불렀어? 그러니까 하와 할머니가 조기 보이는 선악과 나무 보암직도 하고 먹음직하지 않아? 하나 먹어볼까? 먹어보자 뿌잉뿌잉. 아니요 큰일 날 소리. 하나님께서 저거 먹으면 죽는다고 하셨어. 큰일 나. 에고 이 답답아. 맨날 하나님 말씀이 어떠고 저떠고 네 생각은 없니? 당신들 하나님 보 아래 허구한 날 맨날 벌거벗고 보채기만 하고 자기 주관 없이 살아가는 거 아이고 보기 지겨워. 우리가 AI냐 말이냐? 당신 여기서 하나님 모시고 천년만년 오래 살아. 나는 선악과 먹고 하루를 살더라도 나답게 살다가 죽을 거라고. 1995년 이 하와 할머니의 DNA를 갖고 이 땅에 나타나신 제 아내의 멘트는 이렇습니다. 당신 여기 한국에서 살면 늘 그 어머니 그늘 아래 살 건데 난 더 이상 숨 막혀서 못 살아. 내가 AI냐 말이냐. 나는 미국에 가서 애들하고 공부시키고 살고 있을 테니 당신은 어머니 모시고 천년만년 여기서 잘 살아봐. 하와 할머니하고 제 아내의 멘트가 같지 않나요? 하와가 선악과를 먹고 에덴을 탈출하는 바람에 아담은 졸지에 험한 세상 만나고 빅뱅이 일어나 성경의 말씀이 3장에서 끝날 것이 요한계시록까지 이어지며 오징어 게임 못지않은 삶의 게임이 지금도 치열하게 진행되고 있습니다. 저희 집안에도 아내가 탈소를 하여 미국으로 오게 되는 빅뱅이 시작되어 저희 험한 세상도 시작되었지만 비로소 나 자신을 찾게 되고 가족을 찾는 작업이 시작이 됩니다. 어디까지 하나님 말씀에 순종하고 어느 선까지 저항해야 되나요? 손흥민 선수가 굉장히 뛰어난 자질을 갖고 있지만 축구의 업사이드 룰을 잘 이용할 줄 모르면 세계적인 스타가 될 수 없습니다. 하비투스에서도 준법은 평민들에게 강조하는 것이고 지배하는 자들은 법의 취지와 법을 이용한다고 합니다. 두 번째로는 아담에게 모든 생물의 이름을 지어라. 아내가 미국으로 가고 3, 4년을 기러기 생활을 했습니다. 왔다 갔다도 힘들지만 제 삶이 황폐해지기 시작합니다. 열정적인 사업도 이거 내가 왜 해야 되나 하는 회의도 들고 이러다 가족도 잃고 사업도 잃고 다 잃을 것 같아서 보따리 싸고 미국 가족 옆으로 오게 되었습니다. 미국에 와서 보니 말도 잘 안 통하죠. 한국에서 한 번도 하지 않았던 익숙하지 않은 일들을 하니 보통 곤욕스러운 게 아닙니다. 한국에서 뭐가 고장이 나면 전화 한 통만 다 해결되죠. 여기서 웬만하면 다 제 손으로 해결해야 됩니다. Do it yourself. 머리 깎을 줄 아는 사람 있어요? 변기 막히면 뚫어 할 줄 아세요? 변기 물 새는 거 고칠 줄 아세요? 스프링클러 파이프 연결할 줄 아세요? 이건 가나안 땅에서 애굽의 종살이하러 들어온 기분입니다. 삶의 질이 업그레이드? No. 완전 다운그레이드 되어 갑니다. 한국에서 내가 그래도 something special하다고 생각했는데 이제는 nothing입니다. 그런 날을 보내던 어느 날 제가 이 책을 만납니다. 삶은 풀어야 될 숙제가 아니고 경험해야 할 신비이다. 이 책을 만나고 이 책을 따라서 깨어나기를 경험하게 되었습니다. 15년 전 깨어나기, 그 지금 저 스승님 그 화면에 나오는 저 바위 있죠? 저쪽 저 마이크 옆에 있는 바위. 바위에게 질문을 했습니다. 야, 넌 여기 왜 와 있니? 너라는 존재는 뭐냐? 수십 번을 물었습니다. 하티하고 산파가 뭐 나무하고 바위에게 물어보래요. 여러분도 나무하고 바위에게 물어봤죠? 나무가 답을 하던가요?
바위가 답을 하겠습니까? 그런데 어느 순간 바위가 제게 말을 걸어왔습니다. 네가 말하라면 말할게. 나는 네가 나 바위를 깨달은 철인이라고 정해지면 철인으로 여기 있고, 네가 너는 무생물이고 아무런 의미가 없다고 하면 난 네게 아무런 의미가 없어. 아하, 바위에게 인격을 주느냐 마느냐 하는 것도 내 고난이로구나. 우리 삶의 게임에서 이런 결정을 할 수 있는 고난을 우리가 부여받은 거죠. 제가 아침 햇살님을 스승이라고 이름 지을 수도 있고 아무 상관없는 자라고도 이름을 지을 수 있죠. 하나님께서는 정말 우리에게 어마어마한 고난을 주셨음을 깨닫게 되었습니다. 한편 하비람 깨어나기 위해서 각자 자기의 이름을 지으라고 하죠. 그 당시 제게는 불쑥 산골 오두막집 한 구석에 처박혀 있는 마른 장작이 떠올랐습니다. 어떤 욕망의 불길도 사라지고 운명의 산행에서 헛발디뎌 나둥그러져 버려진 마른 장작이 그려집니다. 그래서 제 첫 합이란 명은 마른 장작이었습니다. 근데 계속 알프수련을 쫓아가면서 내 삶에 의욕이 붙습니다. 열정이 생깁니다. 내게 성령의 불길이, 디자이어 불길이 타오르기 시작합니다. 그래서 마른 장작은 모닥불로 이름을 바꿨습니다. 자신의 열정을 태울 때 주위에 있는 사람이 따뜻해지기를 바라는 그런 마음으로 그런 삶을 만들어 나가고 싶은 거죠. 어때요, 여러분? 제가 제 이미지가 마른 장작과 더 어울려요? 아니면 모닥불이 더 어울려요? 모닥불. 모닥불이 어울립니다. 감사합니다. 내가 가장 사랑해야 될 대상은 납니다. 내 정체성에 확신이 서야 옆에 있는 사람도 보이고 또 돕기도 하고 사랑도 할 수 있습니다. 나는 이 땅에 관리자로 나타나 있습니다. 내 가정을 잘 섬겨야 세상도 섬길 수 있습니다. 또 내 옆에 있는 사람을 이 세상에 가장 존귀한 존재라고 이름 짓고 하늘이 정해준 천상배필이라고 이름 지으면 내게 천상배필로 다가옵니다. 또한 내가 배우자가 평생 원수라고도 이름을 지을 수 있습니다. 평생을 배우자 탓을 하면서 살아가는 사람 주위에서 여러 많이 보셨죠? 예, 김춘수님의 꽃 시가 생각이 납니다. 내가 그의 이름을 불러주기 전에는 그는 다만 하나의 몸짓에 지나지 않았다. 내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 내가 그의 이름을 불러준 것처럼 나의 잎빛깔과 향기에 알맞은 누가 나의 이름을 불러다오. 그에게로 가서 나도 그의 꽃이 되고 싶다. 우리들은 모두 무엇이 되고 싶다. 너는 나에게, 나는 너에게 잊혀지지 않는 하나의 눈짓이 되고 싶다. 이제 세 번째, 부모를 떠나 그의 아내와 합하여 둘이 한 몸을 이룰지로다. 사람은 혼자서 살 수 없고 서로를 의지하고 살게 되어 있습니다. 그런데 한 부모 밑에서 자란 형제도 서로의 형제가 생각이 다른데 다른 문화, 가문, 가정에서 살던 사람들끼리 공동체를 이루어가려면 자신의 패러다임, 즉 부모의 품에서 생겨진 자기의 가치관을 내려놓아야 됩니다. 가정을 만들려면 두 사람이 패러다임이 만나서 새로운 패러다임을 창조해 나가야 됩니다. 자기 가치관만 고집하면 늘 흙탕물이 됩니다. 특히 한국 가정에서는 부모 자식 간에 애착, 집착이 강해서 부모를 떠나지 못해서 생기는 어려움이 많은데 제가 참 많이 겪었습니다. 저는 6.25동입니다. 6.25 전쟁으로 결혼한 지 1년 만에 아버지는 전쟁통에 생사불명이 되고 어머니는 나이 22세에 100일이 지난 아들 하나 두고 청산이 됩니다. 그러다가 어머니는 제가 10살 때 재혼을 하시게 되었는데 지금 생각해 보니 어머니는 재혼을 하셨지만 친할머니에게 맡긴 아들이 전 남편과 투사가 됩니다. 즉 전 남편을 가슴에 품고 재혼을 하신 격이죠. 또 저는 제 어머니를 새아버지에게 뺏겼지만 힘이 없어 넋 놓고 쳐다보는 전 남편의 역할이 제게 주어진 거죠. 그러니 새아버지와 저의 관계는
어떻게 보면 연적이고 서먹서먹하고 아주 불편한 관계였습니다. 막상 결혼하고 아내가 와서 가족이 모인 자리에 있어 보니 이건 말도 못하게 불편합니다. 어머니와 아들 둘이서만 쑥덕쑥덕하고 아내의 자리는 설 자리가 없습니다. 어머니 댁에만 갔다 오면 아내의 볼멘 소리가 나오고 저는 저를 이해해 주지 못하는 아내가 원망스러웠습니다. 그렇게 억지로 20년을 살다가 아내가 드디어 엑소더스를 합니다. 마침 아들이 미국 유학 가 있는 것을 핑계로 애들과 미국 갈 테니 같이 가든지 그렇게 떨어지지 못하는 어머니하고 한국에서 살든지 좋으실 대로 흥 하면서 횡 떠나버립니다. 결국 에덴 탈출에 성공한 하와의 길을 따라 치마끈을 잡고 나온 아담 할아버지처럼 저도 용감한 아내의 치마끈을 잡으러 미국 생활을 하게 됩니다. 그동안 저와 아내를 이해하려고 참 많이 애를 썼습니다. 교회도 열심히 했고 성경 공부도 열심히 했고 알프도 찾았지만 뭔지 모르는 그 벽을 허물 수가 없습니다. 그렇게 세월은 흐르지만 간간히 지뢰가 터지어 상처받고는 다시 추스리지만 가슴의 앙금은 늘 남아있게 되죠. 그러다가 저희 아버지께서 몇 년 전 2018년에 작고하셨습니다. 돌아가신 후에 어머니는 그동안 남편과의 관계가 그 아들에 대한 집착으로 인해서 원활하지 못했던 걸 깨닫게 되십니다. 그리고 그 원망이 저와 며느리에게 쏟아집니다. 어머니가 저와 저희 가족에게 단절을 요구하십니다. 나는 이제 이씨 집안, 우리 아버지, 새아버지는 이씨였고 저는 남씨인데 나는 이제야 이씨 집안 사람이 되었다. 이제 남씨 집안에서는 내가 할 도리 다 했다. 그러니 이제는 남씨 집안하고 완전히 내 금을 긋고 싶다. 그런데 제가 엄마와 떨어질 수가 없습니다. 단장의 아픔, 창자가 끊어지는 아픔이 느껴집니다. 내 몸이 이상이 찾아옵니다. 역류성 식도염이 되어 물도 넘기지를 못합니다. 자기가 처한 처지에서는 도저히 그 미궁에 빠져나올 길을 찾지를 못합니다. 그런데 여러분, 다행히 여러분과 저에게는 도피성이 있죠. 그때 성서피정을 오게 되었습니다. 성경 말씀을 통해서 또 스승님의 통찰을 통해서 어머니는 나를 독립시키시려고 헤어짐의 아픔을 감당하고 계시구나. 우리 어머니가 나를 독립시키기 위해서 지금 십자가에 올라타고 계시는구나. 이런 생각이 들었습니다. 나이 70이 돼서야 이제야 부모를 떠나 아내와 합하여 둘이 한 몸을 이루고 살아가고 있습니다. 공부로 머리로 알던 답이 해결되는 게 아니고 경험해서 만나는 신비를 맛봅니다. 이제야 부모를 떠나 둘이 하나가 되어갑니다. 아내의 몸부림의 저항이 저를 새로운 세계로 안내했습니다. 새로운 세계는 녹록지 않습니다. 나를 만나는 일이 쉽지 않습니다. 그러나 찾고 찾으면 길이 열려 알프를 만나서 제7의 방향으로 여행이 시작됩니다. 나를 만나니 비로소 세상의 눈이 떠져갑니다. 그래서 아내가 보이고 아이들이 보입니다. 그동안 아들에게 만들어주려고 했던 세상은 작은 닭장만도 못한 세상임을 깨닫게 됩니다. 아들의 저항 때문에 그렇게 속이 상했지만 그 저항했던 아들이 대견스럽습니다. 걱정거리라고 이름 붙인 아들이 이제는 자랑거리라고 이름을 붙입니다. 이런 생각을 이루게 된 제가 참 다행스럽습니다. 저항할 수 있어야 독립이 되고 독립된 나는 하늘의 권세로 내게 맞이하는 사람 사물의 이름을 지어 그 사람들을 섬길 수 있습니다. 나만 귀한 존재가 아니라 당신도 귀한 존재임을 인정하고 섬길 때 가정이 살고 공동체가 살아납니다. 이 게임의 룰을 알고 행하면 400억 이상의 상급을 받을 것으로 믿습니다. 손주에게 할아버지가 비록 70에야 철이 들어가는 부끄러운 모습이 있지만 지금 이대로 무엇을 생각하고 살았는지 알리고 싶습니다. 이렇게 저를 인도하여 주신 스승님 고맙습니다. 또 스승님을 이 땅에 나타나게 해주시고 만나는 인연을 주시고 또 여러 도반님들과 생각을 나누며 생각을 잘하게 해주신
그 하나님께 감사와 경배를 올립니다. 새는 알을 깨고 나온다. 알은 세계다. 태어나려는 자는 세계를 파괴해야 된다. 새는 신에게로 날아간다. 그 신의 이름은 아브락사스다. 우리 주의 성령이 내게 임하여 춤을 추며 찬양합니다. 춤을 추면서 주를 찬양합니다. 춤을 추면서 주를 찬양합니다. 예, 감사합니다.